우리에게 주시는 말씀은 잠언 29장 18절 말씀입니다. 今晩主がくださる御言葉は箴言29章の18節です。 묵시가 없으면 백성이 방자에 행하거니와 율법을 지키는 자는 복이 있느니라. 幻がなければ民は欲しいままに振る舞う。しかし律法を守る者は幸いである。 아멘. 말씀을 조금 해석을 하자면 少し解釈をしてみますね。 하나님의 말씀을 우리가 마음에 품고 순종하면 우리가 복을 받지만 神様の御言葉を私たちが心に留めて従順するならば祝福を受ける。 그게 말씀대로 우리가 순종하지 않으면 내 마음대로 행해서 결론적으로는 멸망한다 이런 뜻이에요. でもその御言葉を心に留めないで自分勝手に行動するならば結局は滅びてしまうという御言葉なんです。 미국에는 원주민, 인디안 원주민이 있습니다. アメリカには原住民インディアンがいるんですね。 근데 캐나다에도 원주민이 있다고 해요. でカナダにも原住民がいるそうなんです。 발음 별로 안 좋지만 First Nation이라는 그 원주민이 있다고 합니다. それはファーストネーションズという原始人がいます。 근데 이 사람들은 굉장히 동양 사람과 닮았다 그래요. でこの原住民はアジア人と似てるんですね。 특별히 한국 사람이 선교사로 들어가는데 선교하기가 굉장히 좋대요. で特に韓国の宣教師が宣教師に入るとすごい宣教がしやすいと言いました。 얼굴이 너무 닮았다는 거죠. 顔が本当に似てるからなんです。 캐나다진인데. カナダ人だけれども 근데 저는 한 15년 전에 인도에 선교 복음을 전하러 간 적이 있습니다. で私は15年ほど前にインドに福音を伝えに行ったことがあります。 그때 이제 대학생들 모아서 한 몇백 명이 모아서 몰래 숨어가지고 이제 복음을 전하는 데 한번 갔었는데요. でその時大学生が集まって、数百人と集まっているところに内緒で隠れてその集まりをしていたんですね。 이 인도는 복음 전하면 쫓겨나니까. インドは福音を伝えると追い出されてしまうので 근데 이제 숨어서 이제 대학생들이 모였습니다. で隠れた場所で大学生がたくさん集まりました。 근데 그 중에 유독 제 눈에 띈 한 여학생이 있었어요. でその中でも私のもう目にですね焼き付いた一人の学生がいたんです。 그래서 제가 가서 말을 걸었어요. で私が行って彼女に話しかけたんですね。 한국에서 언제 유학을 왔습니까? 이렇게 물었습니다. 韓国からいつ留学に来られたんですかって聞き 근데 ました。 못 알아듣는 거예요. でも全く通じません。 우리 목사님 지금 기억나시는 것 같아요. 牧師先生は多分あのことだなという顔しています。 근데 여러분 놀라운 で 것은 も皆さん本当にびっくりしたのが 나 인디안이라니 인도 사람이라는 거예요. 私インド人ですって言うんですね。 어머 저는 놀라갖고 인도 사람이 이렇게 생긴 사람이 있구나. 私びっくりしました。インド人でこういう顔の人いるんだと思いました。 좀내 계급 카스트 제도가 있잖아요. あそこにはカースト制度というものがあるので 근데 이 동양 사람이 억울하지만 제일 낮은 계급이라는 皆 거죠. さん悲しい現実ですけどもアジア人のような顔は一番下だそうです。 근데 너무 똑같았어. 저희가 뭐 어느 나라 사람이 묻지 않고 완전 한국말로 제가 언제 유학 왔냐고 물어봤는 그런 적이 있습니다. でもあまりにも似ているので私はもう当然何も聞かずにですねいつ留学に来たんですかというふうに韓国語で聞きました。 그래서 저는 이 캐나다에 이 동양 사람을 닮았다, 한국 사람을 닮았다는 게 이제 굉장히 깨달아지는 거예요. ですから私はカナダのそのファーストネーションズの人たちがですねアジア人に似ているっていうのでもこういう顔してるのかなっていうふうに分かったんです、ね。 그래서 캐나다에서는 정부에서 그 원주민들을 보호하고 안전하게 보호하기 위해서 그 보호 구역이 있다고 합니다. それでカナダではその原住民を安全に保護するこの保護区域というものが作られたそうです。 목적은 보호하기 위한 거였지만 사실은 점점 그들을 망하게 해가는 그런 과정이 되었다고 합니다. で最初の目的はこの原住民を守るために作られたんですけども結果的には彼らがもうどんどん悪い方向になってしまったということ 그래서 です。 그곳에서 지내게 되면은 이제 정부에서 지원을 많이 해주지만 でその保護区域の中で住んでいくならば政府からこの補助される。 근데 그곳을 떠나가게 되면은 정부에서 완전 지원이 끊기는 でもその保護区域から出てしまうと政府からのその補助とかは受けられないということで 근데 す。 문제는 이 원주민들의 보호 구역이다 보니까 でも問題はこの原住民たちの保護区域なので 그냥
나무만 있고 뭐 이렇게 들판만 있고 산만 있고 이 자연밖에 없는 거예요. もう森林、そして木々、もう自然しかありません。 뭐 공장이라든가 산업시설 뭐 이런 생산적인 일을 할 수 있는 것이 하나도 없다는 거예요. 何か工場とか施設、この生活をできるようなそういう場所が一つもなかったんです。 그래서 돈을 벌 그런 생각도 할 수도 없고 꿈을 자기의 비전을 가질 수도 없고 하여튼 그렇게 할 일이 아무것도 없다는 で 것입니다. すからお金を稼ぐこともできないし、何か自分の夢やビジョンを抱いて突き進むということがなく、何もやることがない場所でした。 그러다 보니까 여러분 삶의 의욕을 점점 잃어갑니다. そうするとその中にいる人たちは人生のその生きる意欲を失っていくんです。 그 길을 파고 들어오는 게 마약과 술이라고 합니다. でそこに入ってきたものがアルコールとそのお酒と麻薬だったんですね。 그래서 원래는 보호하기 위한 구역이었음에도 불구하고 결국은 이들이 인생을 낭비하고 망하게 되는 그런 결과가 되었다고 합니다. ですからもともとは彼らを守るための保護区域だったんですけども、結局はその場所で原住民たちが何もすることがなくダメなそういう人生生き方をするようになってしまったん 근데 です。 한 가지 안타까운 것은 그들은 거기 안에서만 생활했기 때문에 でも一つ残念なことは彼らはその中でしか生活したことがないので、 자립할 수 있는 능력이 없다는 거예요. その自立する力がありません。 그리고 거기 안에서 모든 보호를 받았기 지원을 받았기 で 때문에 その中にいれば政府から支援を受けていたので、 뭔가를 하고자 하는 마음이 없다는 거죠. 自分から何かをしてみようというこういう意欲、心がなかったんで 더 す。 정확하게 얘기하자면 뭘 하겠다는 자신감이 없다는 거예요. そして正確に言うならば何かしてみたいという自信を持つこともできませんでした。 저는 이 캐나다 원주민의 이 얘기를 이렇게 들으면서 私はこのカナダの原住民の話を聞きながら、 그 원주민뿐만 아니라 それは原住民だけではなく、 여러분과 저도 어쩌면 영적으로 똑같은 지금 상황 가운데 있지 않는가 이런 생각이 들었습니다. もしかしたら皆さんも私も霊的に同じような状況に置かれているんじゃないかなというふうに思ったんです。 우리 잘 생각해 보면 여러분 굉장히 도전하는 거 참 힘들어합니다. 皆さんよく考えてみると、私たちもこの安全なところから抜け出して挑戦するということはみんなあまりやりたがりません。 변화하는 걸 굉장히 두려워하잖아요. 変化を恐れますね。 그러니까 이게 나쁜 건 아니지만은 보면은 꼭 똑같은 자리에 앉으세요, 여러분. だからこれは皆さん悪いことではないけれども、見ると皆さん自分の席が決まってます。 새벽 기도의 자리가 틀리고 この蒼天祈祷の時の席が違う。 중보 기도 때 자리가 또 틀리고 また取り出しの祈りにもそれぞれ場所があって、 금요일 날 오는 예배 시간에 자리가 틀리고 そして金曜礼拝の時の礼拝の場所が違う。 월요일 날도 다 각자 자리가 있어요. そして日曜日とか月曜日もそれぞれの場所があります。 주일 날도 누군가가 자기 자리 안 하면 너무 당황합니다. ある人は日曜日に教会来て自分の席が取られてると後ろであたふたしてしまうんです。 근데 그것이 나쁜 건 아니지만 틀이 있다는 거예요, 우리. でもそれは絶対悪いことではないけども、私たちはそれぞれ型にはまってるということは言えます。 그러니까 이 보호하고자 하는 그런 생각들이 굉장히 강하다는 거죠. 守りたい、その保護されるというそういう思いがみんなあるということなんです。 그러다 보면은 좋은 것은 우리가 붙들 수 있지만 한 번씩 이렇게 도전하고 변화를 가져오는 것에 대해서 굉장히 두려워하는 우리의 사람의 습성이 있는 거예요. そうすると良いものを守るということはいいんですけども、この何か挑戦する、新しいことに挑戦したり、また変化するということにはとても恐れてしまうというこの人間の属性もその中にあります。 하나님은 우리가 어렸을 때는 가만두십니다. 神様は私たちが幼子であった時にはそのまま放っておかれます。 똥 싸고 오줌 싸고 뭘 해도 가만두셔요. おしっこしてもうんちしてもそのまま見ておられます。 근데 여러분 하나님께서 우리를 성장시키기 위해서는 しかし皆さん、神様が私たちを成長させるためには 그 틀을 깨시는 こ 것이에요. の型を壊されるんですね。 왜냐하면 하나님은 토기장이시기 なぜ 때문에 なら神様は陶器師ですから、 여러분 곧 종지 같은 걸로 계속 평생 쓰시지 않으시는 거예요. 皆さんの変わらないそのままでですね、ずっと用いられることはありません。 토기를 어떻게 합니까? 여러분 조그만 거를 그냥 붙여 쓰시지 않으세요. その陶器師ですから小さいものをそのまま使ったりはしないんです。 팍 깨잖아요. 付け加えるのではなくて割ってしまうんですね。 여러분 이게 토기 굽는 사람들 이렇게 도예가들 이렇게 보니까 この本当に陶器を作る陶器師たちを見ると、
너무 제 눈에는 이素人의 눈에는 너무 이쁘게 만들었는데 この素人が見ると本当に綺麗な形で作ったなと見えま 여러분 す。 그 얼마나 정성이 들어갑니까? でもそこに本当に精神を注ぎ込んで作るんですね。 저걸 나 좀 주지 하고 싶은 그런 작품인데도 あれもういらなかったら私に欲しいなっていうくらい綺麗な作品です。 근데 작품한 사람 딱 보고는 でも作った本人はこれを見て 뭐 아낌없이 깨트려 버리는 거예요. もう惜しみなく割ってしまいます。 왜 그렇습니까? なぜそうでしょうか。 새로운 더 좋은 작품을 만들기 위해서는 新しいさらに良い作品を作るためには 깨버리는 거예요. 割ってしまうんです。 하나님이 우리에게 하시는 일이 우리는 죽겠다고 힘들다 하지만 때로는 그런 일을 하시는 것입니다. 神様が私たちになさることも私たちは時に死にそうです苦しいですって言うけれども主はそれをなさいます。 하나님께서 처음으로 이스라엘 백성을 애굽에서 인도를 해 나오셨을 때는 神様が一番最初イスラエルの民をエジプトから導かれた時 따라오는 애굽 병사들을 위해서 뭐 이스라엘 백성들에게 막 홍해를 막 갈라 주셨어요. 後ろからついてくるエジプトの兵士たちから守るために助けるためにそのイスラエルのためのために航海を分けてくださったんです 근데 ね。 그 다음에는 하나님은 어떻게 일을 하시냐면은 でもその次神様はどのように働かれるかというと 계속 요단강도 갈라주시지 않는다는 것입니다. ヨルダン川も神様が分けてくださらなかったんですね。 너희들이 먼저 믿음으로 발을 넣었을 때 요단강이 갈라진다는 あ 거예요. なた方がまず信仰で足を踏み入れた時にヨルダン川が分かれるよと言われます。 저는 이렇게 모세를 하나님이 지도자로 부르시잖아요. モーセも神様が指導者として呼ばれました。 모세가 아멘하고 순종하지 않았습니다. モーセは一番最初アーメンと言って即座に従順しなかったんです。 나는 말을 못합니다. 私は口下手です。 내가 인도한다고 이스라엘 백성이 따라오겠습니까? 私 하나님? が導くからといってイスラエルの民がついてくるでしょうか。 두려운 거예요. 怖かったんですね。 하나님의 아무리 뜻이 있다 하더라도 神様の御心がそこにあると思っても 우리는 한 발 내딛기가 이건 뭐 너무 두려운 私た 것이거든요. ちにとってのこの一歩踏み出すというのが怖くてたまりません。 그러나 하나님은 우리를 부르실 때에 しかし神様が私たちを呼ばれるとき 우리에게 하나님의 나라의 비전이 있으신 거예요. 私たちに神様の御国のビジョンというものがあります。 그래서 우리 한 사람 한 사람이 퍼즐인 것입니다. ですから私たち一人一人がパズルのようなも 그 のです。 조각조각들로 다 뭉쳐졌을 때 하나님의 아름다운 세계 비전이 이루어지는 것이죠. そのピースが一つ一つ集まったときに神様が成し遂げるこの美しい世界ビジョンというものが成就されるようになっています。 그래서 하나님은 우리를 인도하시기를 원하시는데 神様は私たちを導かれたいと願っておられま 우리는 す。 못 가는 で 거예요. も私たちが行けません。 절대 못 간다는 소리는 또 안 해. でも面白いのが行けませんとはあまり言わないんです。 하는데 やるけれども 자기가 하는 것만 하는 で 거예요. も自分ができる範囲でやります。 자기가 하는 것만. 自分のできること。 예수님도 여러분 이 십자가를 나는 못 진다고 イ 말씀하셨어요. エス様も私はこの十字架をできるならばこの杯を取り除いてください。 그러나 결국은 나의 모든 틀을 깨고 주님이 주시는 그 비전을 사명을 붙드셨잖아요. しかしそのイエス様の型を全部破ってしまって結局は父がくださるビジョンというものを掴んだんです。 그러니까 영 안 하는 건 아니야. 우리. だから人を見ると絶対やらないのではないんですね。 아브라함을 하나님이 부르시면서 アブラハムを神様が呼ば 너는 れて 이제 본토 친척 아비 집을 떠나서 내가 지시한 땅으로 네가 가라고 이제 불렀습니다. あなたはあなたの土地そして親族また父の家を離れて私が示す地に行きなさいと。 근데 가기는 갑니다. 行くには行くんです。 근데 롯을 데리고 가요. でもロトも連れて行きました。 그리고 하나님께서 네 몸에서 축복의 자녀 이삭이 태어날 것이라고 약속의 말씀을 주셨음에도 そして神様があなたの体から祝福の子孫子供であるイサクが生まれるよという約束をくださったにもかかわらず 그것을 기다리지 못하고 하갈에서 이스마엘을 낳게 되는 거죠. それを待つことができずにハガルからイシュマエルを産むことになったんで 이 すね。 25년이 지나면서 하나님이 너의 독자 이삭을 나에게 바치라고 말씀하셨을 때 で25年経ってあなたの一人子であるイサクを捧げなさい。 아브라함은 두려워하지 않고
드리게 되는 その 것이죠. 時アブラハムは恐れずに主に捧げるようになりました。 마음이 이미 드린 거예요. もう心ではすでに捧げたんです。 근데 그때 하나님께서 아브라함에게 하시는 말씀이 있습니다. でもその時神様がアブラハムになさった言葉があるんです、ね。 너의 독생자 이삭에게 손을 대지 말라 말씀하시면서 あなたの一人子イサクに手を下してはならない。 이제 네가 나를 얼마나 경외하는지 내가 알았다고 말씀합니다. 今私はあなたが私を本当に恐れていることを知ったと言ったんです。 여러분 25년 걸렸잖아요. 皆さんアブラハムは25年かかりました。 우리에게도 여러분 믿음의 여정이 있는 것이에요. 皆さん私たちにもこの信仰の旅路というのがあるんですね。 계속 우리가 이 믿음의 틀을 깨면서 주님 앞에 가야 되는 것이에요. これはその旅路の中で私たちが自分の信仰の型を壊しながら主の身元に近づいていかなくてはなりません。 한 15년 전에 저는 외국에서 오시는 목사님들이 저에게 특별히 예언을 해주신 것이 있었어요. 約15年ほど前、私には外国から来られた先生方から特別に予言されたことがありました。 계속 한 달에 특별히 다른 분들이 오셨음에도 불구하고 저한테 똑같은 예언을 하신 적이 있어요. 毎月毎月他の方々、その講師の先生別だったんですけども、私に特別に言ってくださった言葉があったんです。 저는 그 당시에 여러분들에게도 몇 번 간증을 드렸지만 너무너무 힘든 가운데 이 일본 땅에 이제 이 비전을 붙들고 순종하기로 한 거죠. 皆さんにも何回も証しをしたことがあるんですけども、その当時私は本当に苦しい中で、でもこの日本で牧会をするというビジョンを掴んで従順していた頃だったんです。 그때 내 마음은 나는 못한다는 게 지배적이었어요. もうその時の私の心境、心というのは私にはできませんというのがもう支配していました。 나는 목회를 못하는 사람인데 私は牧会はできない人です。 내가 어떻게 목회를 할 수 있는가. 私がどうやって牧会ができるでしょうか。 그게 지배적이었지만 어쨌든 아멘하고 이제 가게 되는 것입니다. その思いに支配されていたんですけども、でもアーメンと言ってとにかく信仰を持って前には行ってまし 저는 た。 그때 주님을 너무 사랑했습니다. 여러분. 私はその当時皆さん主を本当に愛していました。 정말 저 안에 제가 가지고 있는 어떤 귀한 것보다 솔직히 주님께 내가 아까워서 드리지 못하는 게 없다고 생각을 했었어요. 私が持っているものの中で私が惜しくて主に捧げられないものは何一つないと思っていたんです。 그래서 내 인생도 주님께 드리고 내가 일본에서 내 부족하지만 주님께 내 인생을 드리겠다 이렇게 생각을 했을 때입니다. だから私の人生も主に捧げて、足りないけれども私のすべて、私の人生を主に捧げますと言って日本で牧会していた時だったんです 그때는 ね。 울면서 기도를 한 것이 있어요. その時常に泣きながら祈っていたことがあったんです。 일본에는 교회들이 너무 열악하니까 日本では教会があまりにも少ない、また弱いから、 평균 그때 한 교회에 20명, 30명이라는 얘기를 이제 제가 알았습니다. その当時、平均的な教会の人数として20人、30人ということを耳にしていました。 제 딴에는 너무 큰 부흥이 있다는 생각을 하고 ですから私の中ではとてつもなく大きなリバイバルだという思いで、 하나님 50명이 이제 우리 교회에서 구원이 되면 神様50人が私たちの教会で救われるなら、 50명이 여기서 주님께 예배를 드리게 되면 この教会で50人が集まって主に礼拝を捧げるようになったら、 저는 제 생명 주님이 걷어가도 좋습니다. 이런 담대한 기도를 했어요. 私の命を主は引き取ってくださっても構いませんという大胆な祈りを捧げていたんですね。 50명. 50人。 저는 이미 이제 이 땅에 없어야 될 사람입니다. 皆さん見渡すと分かるけど、私はすでに消えていなければならない存在です。 근데 그게 저의 진심이었어요. でもその当時は本心からの祈りでした。 그러니까 저는 모든 걸 주님께 다 드렸다니까 여러분. ですから皆さん、私としては全てを主に捧げていたんです。 근데 외부에서 오시는 목사님들이 계속 저에게 하시는 말씀이 でも 무엇이냐면 外部から毎月来られる違う先生方が私に言う言葉が何だったかというと、 너를 완전히 드려라. あなたを完全に捧げなさい。 내가 안 드린 게 뭐가 있지? 私が捧げてないものが何があるかな。 너를 드려라고 계속 얘기하시는. あなたを捧げなさい、あなたを捧げなさい、ずっと聞きました。 그러고는 나중에는 아주 책망까지 하시는 거예요. そして責められたんですね。 너는 너의 지금 그 상자에서 당장 나오라는 얘기를 あ 하는 な 거예요. たは今あなたの箱から今すぐ出てきなさい。
근데 그러면서 하시는 말씀이 でそれプラス何を言われたかというと 너에게 이미 하나님이 말씀을 주셨는데 あなたにはすでに神様の御言葉が与えられているから 왜 입을 벌려서 말씀을 전하지 않느냐는 거였어요. なぜ口を開いてそのメッセージを語らないのか 여러분 저는 그거는 할 수 없습니다. 皆さん当時の私はそればかりは絶対にできません 마리아 물러가라 이제 悪魔よ出ていけ 그건 아니야. いやそれは違う 그건 아무리 생각해도 나는 할 수 없어. これはどう考えても私にはできない 여러분 지금 생각하면은 사모님 말씀 지금도 하잖아요. 이렇게 생각하잖아요. 皆さん今見るとサモンに先生今も御言葉伝えてらっしゃるじゃないですかっていう目で見ると思います 15년 전에나. でも15年前 그러니까 어딘가는 여러분 안에서도 그런 게 있다니까요. ですから皆さんの中にもそういう思いがある 그렇다고 ことはあります 여러분들 보고 지금 말씀을 전하라는 거 아니에요. だからといって皆さんにですね御言葉を伝えてくださいという意味ではありません 각자에게 걸려 있는 것이 다 다르다는 거죠. それはそれぞれその箱というものはみんな違うんですね 어떤 사람은 쉽게 할 수 있지만 ある人にとっては簡単な分野かもしれない 어떤 사람은 죽어도 못하는 게 있어요. でもある人にとっては死んでもできません 어떤 사람은 너무나 이거는 간단하지 않나 이렇게 생각하지만 ある人にとってはこれは簡単ですと思うかもしれません 어떤 사람에게는 그것이 완전 나의 틀을 깨야지만 되는 일들이 있다는 것이죠. でもまたある人にとっては自分のその型を完全に壊した時にできるようになる人もいるわけです 그래서 제가 너무 괴롭더라고요 그때. その時私は本当に苦しかったんですね 여러분 우리가 솔직히 저나 여러분이나 하나님이 기뻐하시지 않는 일을 해서 뭘 하겠어요. もう正直皆さんも私も神様が喜ばれないことをやって何になるでしょうか 우리가 그냥 교회 다니는 걸 우리가 원하지 않잖아요. ただただ教会に行って帰ってっていうことを求めてはいません 우리를 통해서 하나님이 기뻐하심을 받고 영광을 받으시고 私たちを通して神様が栄光を受けられて 그리고 우리는 사실 하나님 앞에 귀하게 쓰임 받아야 된다는 걸 머리로는 다 압니다. そして 우리가. 私たちはみんな神様の御前で尊く用いられなきゃいけないということを頭ではみんな分かってます 어떤 사람은 하나님이 세우시기를 원하시는 사람도 있을 そう 것이고 中には神様が立たせてほしいなと願っている人もいると思い 어떤 ます 사람은 또 겸손하게 너는 지금 뭐 조용히 있으라고 말하시는 분도 있을 でも 것이고 そういう人に神様はあなたは謙遜に今黙ってなさいと言うかもしれません 각자에게 하나님의 말씀을 주시는데 それぞれ神様はメッセージを与えてくださいます 우리가 사실은 그것을 듣고 복음으로 주님과 같이 동행하는 삶이 되어야 되지 않겠습니까? でも私たちはそれを聞いてその御言葉に従順して神様と共にこの福音を生きていかなければならないんです 그래서 제가 한번 내 자신을 두고 기도를 해봤어요. そして私は自分自身のために祈ってみました 나는 왜 이것이 하나님이 나에게 주신 사명이고 명령이면 나는 왜 순종을 하지 못하고 있는가? これが本当に神様が私にくださった使命であってそして命令であるならばなぜ私は今従順できないでいるのか 저 안에서 너무 두려움이 있더라고요. 私の内側には大きな恐れがあったんですね 지금도 그 두려움은 여전히 있지만 もちろん今もその恐れっていうのは未だにあります 이제 그 다음에 저는 훈련을 받습니다. でもその後から私は訓練を受けることになります 주님이 너가 하냐 내가 하지 이렇게 主 말씀하시고 は言われたんですねあなたがやるのではない私がやると言ったんです 너는 그냥 순종하라고 あな 말씀하시고 たはただ従順しなさい 내가 잘해야 된다는 생각을 하면 너무 두려운 거예요. 私が何かうまくやらなきゃいけないと思ったら恐れるんですね 내가 이 일본말로 내가 한다는 게 너무너무 실수가 많은 거예요. こう日本語で何か言わなきゃいけないと思うと本当に失敗が多くなります 그런데 그런 모든 것을 내려놓게 하시고 でもその全ての心配も下ろすようにされて 여러분 뭐 저 많은 사람들이 저보고 뭐 못한다 그래도 で皆さんの中でもし多くの人が日本語できないなって思ったとしても 저는 주님 앞에 주님 나 순종했어요. 私は主の御前で主よ私は従順しました 아멘. 아멘. 저는 이제 그렇게 변했는 거죠. 私はそのように少し変わったんです、 옛날엔 ね、 여러분들 두 눈이 반짝 이러고 있으면 너무 무서운 거예요. 以前はですね皆さんの2つの目がこっちを見てると怖かったんです、 이제는 저는 주님이 나한테 하라는 말씀에 순종해야 되겠다. でも今は主が私にやりなさいというその御言葉に従順しなくてはならないと 그러니까 여러분 제 이제 이 그릇이
찢어지잖아요. そうすると私の器というのが広くなって大きくなり始めるんで 완전 す。 깨진 거예요. もう完全に砕かれたんですね。 몇 번이나 말씀을 전하고 나서 何度も御言葉を伝えた後 저는 に 빨리 집으로 도망가야 되겠다. もう早く家に逃げたい。 지금도 그 생각은 변함이 ま 없습니다. あ今も逃げたい気持ちは変わらないですけれど 그러나 も、 아까도 말씀드렸지만 でもさっき言ったように 하나님 앞에 저는 순종해야 되는구나. 神様の御前に私は従順しなくてはならないなと。 여러분들 한번 생각을 해보시기 皆 바랍니다. さんも皆さんのことを考えてみてください。 우리가 결국은 주님 앞에서 내 생각을 가지고 갈 때는 주님의 비전을 붙들을 수가 없는 것이에요. 私たちは主の御前で自分の考えを握っている時には神様のビジョンをつかむことができません。 옹홀한 개구리가 되더라고요. これは本当に世を知らないそのカエルになってしまうんですね、 그러나 우리가 하나님의 비전을 붙들면 でも神様のビジョンをつかむと 우리는 세계를 품을 수 있더라고요. 私たちはこの世を手に入れることができます。 옛날에 못합니다. 저는 못합니다 했을 때는 저는 요 자리에 앉아서 못하는 제가 있었어요. 私が以前できませんできませんって言った時にはこの場所に座ってできない私がいたんで 근데 す。 이제는 똑같은 자리에 앉았지만 でも今は同じところに座っていて 제 も 마음은 전 세계를 품는 것이죠. 私の心は全世界を抱いています。 하나님의 비전 가운데 神様のビジョンの中で 오늘 나에게 주시는 것을 나는 순종하며 가겠다. 今日私にくださるものを私は従順して出ていきますと。 그래서 우리는 복음을 누리는 삶이 돼야 됩니다, 여러분. ですから皆さん私たちは福音を享受する人生を歩まなくてはなりません。 요한일서 4장 17절 요한일서 4장 18절 한번 봅니다. 第一ヨハネ4章の18節 사랑 안에 두려움이 없고 온전한 사랑이 두려움을 내어 쫓나니 두려움에는 형벌이 있음이라 두려워하는 자는 사랑 안에서 온전히 이루지 못하였느니라. 愛には恐れがありません。全き愛は恐れを締め出します。なぜなら恐れには刑罰が伴っているからです。恐れる者の愛は全きものとなっていないのです。 여러분, 그러니까 아직 내 마음에 불안한 두려움이 있다는 것은 주님을 온전하게 믿지 못하는 거예요. ですから皆さん、もし皆さんの心にもまだ恐れがあるということは完全に主を信じていないということにもなります。 요한계시록에도 보면은 두려워하는 자는 지옥에 갈 자 중에 두려워하는 자도 거기에 있어요. そのヨハネの黙示録を見ると地獄に行くものの中でその恐れるものも含まれているんです。 주님이 저한테 그 당시에 말씀하시기를 その当時主が私に語られたことは 주님은 한 영혼이 천하보다도 귀하다고 主 말씀하셨지만 は一つの魂がこの天地よりも尊いと言われまし 우리 た。 개인적으로는 주님이 어떤 마음을 우리에게 주시냐 하면은 でも私たち個人個人には主がどういう心をくださるかというと 주님이 그때 나는 50명의 영혼을 너한테 요구하지 않아. 主は言われました。私は50人の魂をあなたに要求していないよと。 나는 너를 내가 요구해. 私はあなたが欲しいんだと主は言われます。 여러분 이거 무슨 뜻인지 아셔야 돼요. 皆さんこれを本当の意味を理解しなくてはなりません。 우리는 주님과의 관계보다 私たちは主との関係よりも 때로는 50명 드릴게요 주님. 時には主よ50人集まりました。 열심히 기도하고 울면서 기도합니다. 泣きながら一生懸命祈りも捧げま 그리고 す。 우리 가운데 열심히 전도도 합니다. そしてそのために一生懸命伝道も 또 します。 열심히 기도도 一 하지만 生懸命祈りながら 여러 가지 하지만 いろんなことをやりながら 주님과의 내 관계가 어떻게 되었는지 완전한 신뢰의 관계. 내가 이삭을 드릴 때 이미 주님은 네가 얼마나 나를 경외하는지 알았다고 말씀하실 정도로 でもその忙しさの中で主との関係、私たちそのアブラハムがイサクを捧げた時に私はあなたの心をもう分かっているよと言われたこの完全な信頼の関係、 그것이 주님이 우리에게 원하신다는 것입니다. その関係を主は私たちに求めておられます。 그래서 여러분 그 비전 가운데 주님과의 그런 깊은 놀라운 그 1대1의 관계를 꼭 붙으시기 바랍니다. ですからこの神様のビジョンの中で主との素晴らしいこの一対一の関係を必ず掴み取ってください。アメン 아까 하나님의 말씀을 마음에 새겨서 순종하는 자는 그 비전을 붙드는 자고
그리고 하나님의 말씀에 순종하는 자가 하나님 축복을 주신다고 아까 본문에 말씀이 있습니다. 神様の御言葉を心に留めてそれ従順して掴む人は祝福を受けるものだと先ほどの本文にも書いてありました。 수요일 날 집에서 이제 목사님과 있다가 어떤 분의 간증을 듣게 되었어요. 水曜日牧師先生と家にいた時にある方の証を一緒に聞くことになったんです 우리는 ね。 하나님의 비전 그러면 굉장히 어마어마한 것을 생각을 하는데 私たちは神様のビジョンというとすごい大きなものを想像します。 너무 은혜가 되는 간증이라서 네, 여러분과 공유를 하기를 とて 원합니다. も恵まれる証だったので皆さんと共有したいと思います。 어떤 남자 집사님의 간증인데 ある男性の執事さんの証で 한국 した。 집사님이에요. 韓国の執事さん。 그 집사님은 너무나 그 환경이 어려운 환경에서 3살 때 엄마가 가출을 하셨대요. でその執事さんはあまりにも苦しい幼少期環境で育ったので3歳の時にお母さんが家出してしまったそうなんです。 그러다 보니까 그 아버지는 폭력을 휘두르고 술을 먹고 이제 이런 상황에서 でお父さんは暴力を振るう、そしてお酒に溺れているそういう状況の中で 3학년 초등학교 3학년 밖에 학교를 못 다녔대요. 小学校3年生までしか学校に通うことができませんでした。 여러분 얼마나 힘든 상황이었어요. 本当に苦しい状況だったんですね。 그래서 어느 가게를 다 다니면서 시다 일을 다 하면서 너무너무 구박을 많이 받고 힘든 삶을 살았더라고요. でも生きていくためには働かなきゃいけないのでもう本当にいろんなところを回って一番下の仕事をしながらあざけられてそのように生きていました。 그러면서 한 가지 마음을 정합니다. でそこで一つ心に決めたことがあ 자기 ります。 안에서는 비전이죠. 自分の中でのビジョンなんです。 나는 기술을 한 가지 배워야 되겠다. 私は何か一つ技術を学ばなくてはならない。 짜장면을 만드는 기술을 배워야. ジャージャー麺を作る技術を学ぼう。 그래서 나는 가게를 하나 만들어서 私は一つお店を開いて 나는 이제 행복하게 살 거야. 幸せに生きていくんだ。 근데 너무 하나님의 은혜 가운데 예수 믿는 아내를 만나게 で 되었어요. 神様の恵みの中でイエス様を信じる妻と出会うことになります。 지금까지 자기의 너무나 힘든 상황 가운데 아버지라고 부를 수 있는 하나님을 만난 거죠. 自分の今のこの苦しい状況環境の中で父よと呼べる神様に出会ったんです。 나의 죄를 씻어주시는 예수님을 만나다 보니까 自分の罪を洗い清めてくださるイエス様に出会って 너무 교회를 열심히 정말 주님을 사랑하고 섬겼어요. 本当に主を愛して一生懸命教会に通って仕えていました。 그러면서 이분이 이제 이 짜장면을 가지고 복음을 전하는 거예요. でこの方がそのジャージャー麺を作ることで福音伝道に生かしていったんです。 그래서 감옥에도 가서 짜장면을 만들어주고 刑務所に行ってジャージャー麺を作って 그리고 그 나환자촌에도 가서 짜장면 만들어주고 한센 ハンセン病のその地域にも行ってジャージャー麺を作って 그리고는 각 지역 교회에 우리도 그 해피데이 페스티벌 같은 불렀겠죠. ハッピーデイフェスティバルのように私たちも呼んだりしますけれども 그런데 교회 가서도 짜장면 만들어주고 そういう地域の教会に行ってもジャージャー麺を作って 요양원 같은 데 가서도 짜장면 また 만들어주고 老人ホームに行って作って 그리고는 뭐 군대도 가고 경찰도 가고 軍隊にも行って警察署にも行って 나중에는 유명해져서 대통령한테 가서도 짜장면을 만들어주게 それでそれが 됐대요. 有名になって大統領のところにも行ってジャージャー麺作ったん 뭐 です、ね、 신문에도 너무너무 많이 나고 텔레비에도 많이 났어요. 何度も新聞にも載ってそしてテレビにも出ました。 그 미국에서 표창장을 주고 초청도 하고 でアメリカから表彰状が送られてきて来てくださいと言われてたんです。 지금은 전 세계를 다니면서 이제 복음을 전하더라고요. 今は全世界を回りながら福音を伝えている人になったんですね。 아들 2분도 이제 정말 믿음으로 살다가 이제 주의 종을 시키고 そして2人いる息子も信仰で育てて主のしもべになっています。 근데 저는 그거 굉장히 웃기기도 하고 눈물이 나기도 한 그런 간증이었는데 でその方の証が本当に笑ったり泣いたりもうそういう証だったんですけれども 저는 그 간증을 듣고 너무나 은혜가 되더라고요. 私はその証を聞いてとても恵まれました。 그러면서 그분이 이런 얘기를 하더라고요. その方がこういうことを言ったんですね。 여러분 현대 사람들이 우울증이 많이 걸린다고 하는데 皆さん現代の人はうつ病にかかるみんなかかっているとよく言います。 왜 우울증이 걸리는가 자기는 그렇게 생각을 한다고. なぜうつ病になってしまうのか私はこのように考えます。 자기 중심적으로 살 때. それは自己中心に生きている時 여러분 크리스찬이 남을 위해서 한번 살아보라고. 皆さんクリスチャンであるならば他人のために生きてみてください。
너무나 기쁘다고 얘기를 하면서 本当に嬉しいですという証しをしていました。 그래서 저는 이분이 학력도 없고 뭐 배운 게 초등학교 3학년이잖아요, 여러분. この方は学歴もなくて、その最終の学歴が小学校3年生までだったんです。 자기는 뭘 할 수 있을까? 뭐 진짜 뭘로 하나님께 영광을 돌릴까 고민을 했다는 거죠. 自分には何ができるか、自分は何をもって神様に栄光を返すことができるかということが悩みだったそうです。 그러나 이 자장면 한 그릇으로 でもジャージャー麺一杯で 뭐 보통 300그릇, 1000그릇을 만들었대요. もう300、そして1000皿というのを作っていたんですね。 어떨 때는 손이 굳어버려가지고 もうある日 마비가 は 돼서 もう手が麻痺してしまって動かなくなって、 주님 내 손이 이렇게 안 돌아가서 이걸 자장면을 어떻게 만드냐고 기도를 하니까 主よ私の手が硬くなってしまって、もうこれじゃジャージャー麺作れません、どうすればいいでしょうか。 주님께서 主 야, が 야 나는 이미 십자가에 손이 다 마비가 됐었다 이렇게 말씀을 主 하시더래요. がもうお前私はすでに十字架の上で手が麻痺されたよと言われたと言ってたんです。 그러면 다시 또 새 힘내서 또 자장면 만들고 それでまた新しい励ましと慰めを得て新しくジャージャー麺を作って、 저는 참 그게 이 작은 것 가운데서도 결국은 하나님이 이 전 세계에 복음을 전할 수 있는 이 그릇을 만드시는 하나님이구나. その私はその小さなところでもこの全世界に福音を伝えられるようなそういう器を作られる神様なんだなということに感動したんです。 아멘. 여러분 우리가 가진 게 없다고 하나님께 영광 돌리지 못하는 그런 것도 아니잖아요. 皆さん私たちに何か私たちが持っていないから神様に栄光を捧げることができませんということではないんです。 정말 입이 있는 사람은 입으로 또 전도도 할 수 있을 것이고 口がある人は口で伝道することもできるし、 정말 자장면을 만들면 자장면으로 하나님께 영광 そ 돌리고 のようなジャージャー麺を作る技術があればジャージャー麺を作ることで神様 그 に栄光を 자장면 捧げる。 만들면서 이분이 그 말씀하시는 게 참 복된 얘기들을 참 많이 하시더라고요. でこのジャージャー麺を作りながらこの方が言っていた言葉が本当にいいことをたくさん言っていたんです。 가진 거 없고 이러다 보니까 사실 장로를 선출하는데 떨어졌대요, もう 본인은. 本人は何も持っているものが、経済的にもなかったので長老になるということで落ちてしまったと言いました。 그래서 그 떨어진 사람들이 야야 이 교회 다니지 말고 우리 다 나가자 이렇게 막 얘기를 했대요. それで周りで長老志願したけども落ちてしまった人がみんなもうこの教会出ていこう、長老になれないから出ていこうって言ったそうなんです。 근데 이분이 절대 교회는 그런 게 아니라 다 하나님 뜻 안에서 일어나는 거니까. でもこの方が言ったんです。教会はそういう場所ではなくて全てが神様の御心の中で起こることだから。 그러니까 모든 한마디 한마디가 너무 은혜가 되는 거예요. だからその方から発せられる一言一言がとても恵まれました。 그러고는 막 여름에 그냥 그 슬리퍼 신고 그렇게 나오지 말라고 또 그렇게 그런 얘기도 하시더라고요. そしてその方がまた夏にですねスリッパ履いて出てこないでくださいと言ったんですね。 여러분들이 정말 오늘 이 자리가 대통령을 만나는 자리라 그러면 그렇게 오겠냐고 그 얘기를 하더라고요. その方がもし皆さんがこの場所に今夜大統領に出会う場所だったらそういう服装で来ますかと言ったんです。 근데 어떻게 왕 중에 왕 정말 주님을 만나는 곳에 그렇게 오냐고. 저는 막 어떻게 초등학교 3학년 이게 그러니까 이게 하나님의 지혜 아니겠어요, 여러분? でもその王の王、主の主である方に出会うのにどうしてそんなスリッパで来るんですかということを言っていて、私はこれが小学校3年生までしかこう学歴がなくても主に出会ったこの主からの知恵であるということが感じられました。 사람이 지식이 있으면 교만해진다고 얘기했듯이 人には知識が豊富であるならば高慢になると。 정말 하나님 말씀 가운데 익어지니까 이런 참 아름다운 열매를 맺는 그런 지혜로운 사람이 됐더라고요. でもこの神様の御言葉の中で生きているから本当に美しい実を結ぶ知恵のある方になっていたんですね。 이제 오늘부터 여러분 각자 하나님이 나에게 주신 비전이 무엇인지 今夜から皆さん各自神様が私にくださったビジョンは何か。 전번에 누가 물으시더라고요. 주님 저기 선생 나는 비전이 뭔지 모르겠다고. よく聞かれる質問があるんですけども、先生私のビジョンはわからないんです。何だと思いますか。
여러분 교회 비전이 여러분 비전입니다. 皆さん教会のビジョンが皆さんのビジョンです。 1100 세계 비전. 1100世界ビジョン。 어디서 뭐 내 비전이 어디고 그럴 거 없습니다, 여러분. 私のビジョンはないです。 1100 세계 비전. 1100世界ビジョン。 우리는 그 1100 세계 비전을 가지고 우리 교회에 두신 하나님의 목적과 여러분 한 사람 한 사람에게 두신 하나님의 목적을 여러분 꼭 붙으시기 바랍니다. 私たちはその神様の教会に与えられたビジョンをみんなで背負って、そして教会に与えられたビジョンと、そして神様が皆さん一人一人に与えられたビジョンを成就していく私たちになっていきましょう。 아멘. 그렇게 해서 여러분 하나님께 영광 돌리고 축복받는 여러분 되시기를 주의 이름으로 축복합니다. そのようにして神様に栄光を返して祝福を受ける皆さん一人一人になるように主の皆で祝福いたします。 아멘. アーメン 기도드리겠습니다. お祈りします。 사-